옷 갈아입으셨다 밑에 사랑합니다 오빠 너무 수고하셨어요 수고하셨어요 감사합니다 감사합니다 가지 마시오 우리 오빠 힘들어 찍었다 어디 가셨어 천천히 가세요 천천히 가세요 조심히 정하세요 오늘 사심을 채웠습니다 감사합니다 Happy birthday to you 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 Morning Make new 침 조심하세요 i 아 siete 아닙니까 Keep ありがとうございます 잘 왔잖아요 어떠세요? 너무 감사합니다. 저 너무 행복하고 여러분 너무 즐겨주셔서 감사합니다. 사랑합니다. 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 건강하세요. 사랑합니다. 어디 가지 마세요. 절대 네버 딴 데 가지 마세요. 엄마 거기 나온다. 오빠. 엄마 저기. 엄마 저기. 사랑합니다. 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 사랑합니다.